สวัสดีพี่น้องป้องปายผู้ติดตามทางเพจเฟซบุ๊กเสียงอึกเท่าเลยแชนแนล ม่วนแฮงบ่ได้ ย้านฟ้าหลุด ย้านฟ้าหลุด มื้อนี้สิมาแจกแจงเรื่องบุญผีตาโขนพี่น้อง หลังจากข้อยโพสต์เชิญพี่เชิญน้องมาเที่ยวบุญผีตาโขน มาเบิ่งประเพณีผีตาโขนในวันที่ 21 มิถุนายนนะ ซึ่งเป็นวันแห่พี่น้องเอ๋ย หลายคนก็โพสต์ถาม เม้นถามมาว่า มีจัดมื้อเดียวติ แล้วแห่มื้อเดียวติ ประมาณนี้พี่น้อง ความจริงเพิ่นก็จัด 3 มื้อนั่นละ แต่ว่าข้อยบ่อยากพูดหลายวัน 20 21 22 เนี่ย ถ้าพูดหลายวันปุ๊บ นักท่องเที่ยวต่างจังหวัดก็ดี เพิ่นชอบมาหลงวัน มันไม่ตรงวันแห่ ข้อยก็เลยโพสต์แต่ 21 วันเดียวเป็นวันแห่ พี่น้อง เพิ่นจะได้ไม่เกิดการสับสน มานี่ก็มีคนถามว่า เอ๊ะ จัดมื้อเดียวติ ข้อยก็เลยสิมาแจกแจงรายละเอียดว่ามันจัด 3 มื้ออยู่ มันเป็นจังซี้เด้อ วันที่ 20 มิถุนายน 2569 นั้นเป็นพิธีเบิกพระอุปคุต เพิ่นสิไปงมพระอุปคุตอยู่หิมน้ำมันพุ้นก็ แล้วก็เชิญพระอุปคุตมา อันประทับบริเวณผามในวัดโพนชัยนั่นแหละพี่น้องเอ๋ย แล้วก็มีประเพณีสู่ขวัญเจ้าพ่อขวัญเจ้าแม่นางเทียมในวันที่ 20 ซึ่งเป็นประเพณีเก่าแก่ของเพิ่นพี่น้องเอ๋ย พอวันที่ 21 ปุ๊บเนี่ยเป็นไฮไลท์ของงาน ทั่วประเทศทั่วโลกก็จะมาวันนี้ เป็นการละเล่นผีตาโขนพี่น้องเอ๋ย บางคนก็ถามว่าเริ่มจักโมงน้อ แห่จักโมงน้อ ปกติมันก็เปิดประมาณ 2 โมงกว่า 3 โมงละพี่น้องเอ๋ย แต่ว่าซุมเจ้าอย่าไปเด้อ 2 โมง 3 โมง เข้าบ่ได้ รถติดเป็นทนายพี่น้องเอ๋ย ไปตั้งแต่ก่อน 7 โมงโลด ข้อยเป็นพิธีกรนี่ข้อยก็สิไปแต่ก่อน 7 โมง วันที่ 21 จะไป อึ่งกับไต้จะไปเป็นพิธีกรภาคสนามนะ จะเป็นวันแห่พระเวสสันดรเข้าเมืองและการละเล่นผีตาโขน พิธีสู่ขวัญพระเวสสันดร และอัญเชิญพระเวสสันดรเข้าเมือง ขบวนแห่พระเวสสันดรเข้าเมือง แห่ผีตาโขน ขบวนของเจ้าพ่อกวนและคณะ นำขบวนแห่ไปวัดโพนชัย อ้อมโบสถ์สามรอบ แล้วเจ้าพ่อกวนก็สิจุดบั้งไฟขอฝน ผู้ละเล่นผีตาโขนก็ต้องเอาหน้ากากผีตาโขน เอาผีตาโขนใหญ่ไปโยนทิ้งแม่ลำน้ำมัน อันนี้เป็นประเพณีของเพิ่นพี่น้องเอ๋ย ในวันที่ 21 เนี่ย ไฮไลท์ก็คือมันจะมีขบวนแห่ผีตาโขน ผีจะเต็มบ้านเต็มเมืองเต็มถนน ม่วนซื่นหัวแซวกันพี่น้องเอ๋ย และวันที่ 22 ที่เป็นมื้อฟังเทศน์ เทศน์มหาชาติ เทศน์พระเวสสันดรในมื้อนั้น พี่น้อง ผู้ใดอยากไปฟังเทศน์ก็ไปวันที่ 22 แต่ว่าไม่มีการละเล่นผีตาโขนนะ ในวันที่ 22 นะ โปรดให้เข้าใจให้ตรงกัน มันจัดงาน 3 วันจริงอยู่ แต่ผมไม่แจกแจงรายละเอียด เพราะว่าถ้าจะแจกแจง 20 21 22 กลัวนักท่องเที่ยวต่างจังหวัดเขามาผิดวัน เพราะเขาเคยมีคอมเมนต์มาว่ามาแล้วไม่ตรงวัน มาแล้วไม่ได้ชมผีตาโขน ก็เลยส่วนใหญ่ผมจะระบุไปวันเดียวคือ 21 มิถุนา เชิญมาเที่ยวบุญผีตาโขน พี่น้องเอ๋ย ตามนั้น เข้าใจตามนั้น คันผู้ใดอยากมาสามมื้อก็มา คันผู้ใดอยากมาเบิ่งขบวนแห่มื้อเดียวต้องมาวันที่ 21 ตามนั้น เสียงอึ่งเที่ยวเลยแชนแนล ฝากกดไลค์กดแชร์นะ สวัสดีครับ สวัสดีครับ